김치냉장고의 혁명장기간 신선함을 지켜주는 김치냉장고 리뷰. 이걸 나만 모르고 있었네. LG전자에서 나온 오브제 324리터 컨버터블 세트 김치냉장고를 바로 가져와 봤음. 324L의 넉넉한 용량에 사이즈는 595×1860×707mm로 꽤나 슬림함. 게다가 에너지 효율 1등급이라 전기세 걱정도 덜겠지? 가장 좋은 건 방문 설치 지원이라 설치 스트레스 없이 집까지 딱. 출시된 지 얼마 안 된 따끈따끈한 신상이라니 더 탐나네. 마음에 드니까 별 5개.